అగ్రిగోల్డ్ బాధితులకు సత్వర న్యాయం చేయకుంటే గతంలో జరిగిన ఆత్మహత్యలు మళ్లీ పునరావృతమయ్యే ప్రమాదం ఉందని ఏపీ అగ్రిగోల్డ్ కస్టమర్స్ అండ్ ఏజెంట్స్ అసోసియేషన్ కృష్ణా జిల్లా శాఖ అధ్యక్షులు కె గగన్ ఆవేదన వ్యక్తం చేశారు. అగ్రిగోల్డ్ బాధితులకు ఇచ్చిన హామీ మేరకు 20,000 లోపు డిపాజిట్ చేసిన వారితో పాటు 20,000 పైబడి డిపాజిట్ చేసిన వారికి కూడా పూర్తి స్థాయిలో నగదు జమ చేయాలని కోరారు. ఈ మేరకు మంగళవారం కృష్ణా జిల్లా కలెక్టరేట్ ధర్నా చౌక్ వద్ద ధర్నా చేశారు. ఈ సందర్భంగా గగన్ మాట్లాడుతూ చావు బ్రతుకుల మధ్య కొట్టుమిట్టాడుతున్న అగ్రిగోల్డ్ బాధితులు ప్రభుత్వ సానుకూల ప్రకటనల కోసం ఎదురు చూస్తున్నారన్నారు. ప్రతిపక్ష నేతగా ప్రజా సంకల్ప యాత్ర ద్వారా వైఎస్ జగన్ ఇచ్చిన భరోసా నేడు కొరవడిందన్నారు. తమకు ఇచ్చిన హామీ మేరకు వ్యవహరించకుంటే ఆమరణ దీక్షలకైనా తామంతా సిద్ధంగా ఉన్నామని గగన్ పేర్కొన్నారు. ధర్నా అనంతరం కలెక్టరేట్ అధికారులకు డిమాండ్లతో కూడిన వినతి పత్రం అందజేశారు. గత 6 సంవత్సరాల కాలంగా అగ్రిగోల్డ్ బాధితులు అనేక ఉద్యమాలు, ధర్నాలు, రాస్తారోకోలు, కొన్ని వందల మెమోరాండాలు కలెక్టర్ ఆఫీసులో, ఎంఆర్ ఆఫీసులో ఇవ్వడం జరిగింది. కరోనా టైంలో కూడా ఇళ్లలో ఉండి దీక్షలు చేసాం, ఇళ్లలో ఉండి 48 గంటల దీక్షలు చేసాం. ఇన్ని చేసినా వాళ్ళు ఇస్తాను, నేనున్నాను, నేను మీకు అన్యాయం చేయను, న్యాయం చేయడానికి నేను వచ్చాను, మన ప్రభుత్వం వచ్చిన వెంటనే మీకు డబ్బులు చెల్లిస్తానని చెప్పిన జగన్మోహన్ రెడ్డి గారు మరి ఎందుకు అగ్రిగోల్డ్ బాధితుల పట్ల నిర్లక్ష్యంగా ఉన్నారు? ఇప్పటి వరకు ఆయన ఇస్తానన్న డిసెంబర్లో మీకు చెల్లింపులు అన్న దానికి కూడా ఇప్పటివరకు ఎలాంటి చర్యలు ఇంకా తీసుకోలేదు. ఇప్పుడేమంటున్నారంటే ఇంకా దీనికి లేఖలు అడ్వైజులు తీసుకోవాలని సమాధానం చెప్తున్నారు. కానీ మరి ఎన్నికల ముందు మీరు మేనిఫెస్టోలో ఇది 10వ అంశంగా జాయిన్ చేయడం జరిగింది. అసలు కోర్టులతో కానీ కంపెనీతో కానీ మీకు సంబంధం లేదు, మొత్తం 4,000 కోట్ల రూపాయలు నేనే మీకు 6 నెలల్లో చెల్లిస్తా ఉన్నారు. కానీ ఇప్పటివరకు దాని గురించి ఎలాంటి చర్యలు తీసుకోకపోవడం మూలాన బాధితులందరూ కూడా ఆందోళన ఉన్నారు. డిసెంబర్లో ముఖ్యంగా ఏజెంట్లు డిసెంబర్లో డబ్బులు వస్తాయని చెప్పారు, ఇప్పటివరకు ఏమీ చేయలేదు. రేపటి నుంచి మళ్ళీ బాధితులందరూ కూడా మా ఇళ్ల మీదకి వచ్చి దండోరా చేస్తారనే బాధలో భయంతో బతుకుతున్నారు. ఇప్పటికీ 300 పైగా అసహజ మరణాలు, ఆత్మహత్యలు చేసుకుని చాలామంది చనిపోయారు. ఇంకా అది రెట్టింపయ్యే పరిస్థితి ఉంది తప్పితే అమ్మయ్య మన సమస్య తీరిపోయిందనే ఈ సంతోషం కానీ ఊరట కానీ ఇప్పుడు ప్రస్తుత ప్రభుత్వం కూడా చేయని పరిస్థితి. ఏదైతే గత ప్రభుత్వం నిర్లక్ష్యంగా వ్యవహరించిందో అదే పరిస్థితి ఈ ప్రభుత్వం కొనసాగింది తప్పితే బాధితులు న్యాయం చేసే ఆలోచన మాకు ఎక్కడ కనపడలేదు. అందుని జగన్మోహన్ గారు వెంటనే మాకు రావాల్సిన ఏపీ ప్రభుత్వంలో అగ్రిగోల్డ్ సంస్థ కట్టిన 4,000 కోట్ల రూపాయలు వెంటనే చెల్లింపులు జరిగేలాగా చర్యలు తీసుకోవాలి. అట్లాగే అనేక సూచనలు, సలహాలు మా కమిటీ వారిని, అసోసియేషన్ వాళ్ళని పిలిచి అడగడం కూడా జరిగింది. సిఐడి ఆఫీస్ వాళ్ళు దానికి సూచనలు కూడా చేశారు. ఇప్పుడు ప్రస్తుత ప్రభుత్వం ఇళ్ల స్థలాల పేరు మీద 43,000 ఎకరాలు మరి పేదలకు పంచాలని నిర్ణయించింది. మా అగ్రిగోల్డ్ ఆస్తులే, పొలాలే సుమారుగా 20,000 పైన ఉన్నాయి, 23,000 దాకా ఉన్నాయి. మరి దాంట్లో పనికొచ్చే పొలాలు తీసుకోమని, ఆ వచ్చిన డబ్బుల్ని ఏదైతే ప్రభుత్వం తీసుకుందో ఆ వచ్చిన డబ్బులు బాధ్యత చెల్లించాలని కూడా చెప్పడం జరిగింది. కనీసం ఆ చర్యలు తీసుకోలేదు. అట్లాగే గత ప్రభుత్వం ఉన్నప్పుడు అగ్రిగోల్డ్ యాజమాన్యాన్ని అరెస్ట్ చేయడానికి ముందు 500 కోట్ల రూపాయలు ప్రభుత్వ బ్యాంకుల్లో 300, ప్రైవేట్ బ్యాంకుల్లో 200 అని చెప్పేసి గత ప్రభుత్వంలో ఉన్న ఆర్థిక శాఖ మంత్రి యనమల రామకృష్ణ గారు చెప్పడం జరిగింది. ఎలక్షన్ ముందు కూడా మరి ప్రస్తుత ప్రభుత్వం వాళ్ళు దాని గురించి 500 కోట్ల రూపాయలు డిమాండ్ చేశారు. మరి ప్రభుత్వం వచ్చి 18 నెలలు గడిచిపోయింది, ఇప్పటి వరకు కూడా 500 కోట్ల రూపాయలు ఏమైనా తెలియదు. మరి ఆ డబ్బులు వెలికి తీస్తే ఆ డబ్బులన్నా ప్రజలు పంచడానికి ఉంటుంది. అట్లాగే ఆక్షన్ చేయమని చెప్పేసి ఆక్షన్ పెట్టమని చెప్పి కోర్టు చెప్పడం జరిగింది. కానీ ఆక్షన్ కూడా జరగట్లేదు. మరి ఏ పద్ధతిలో మాకు చెల్లింపులు జరుగుతారో ఇవన్నీ మాకు అనవసరం. ఇక ఆస్తులు గవర్నమెంట్ దగ్గర ఉన్నాయి, కోర్టు దగ్గర ఉన్నాయి. అగ్రిగోల్డ్ ఆస్తులన్నీ తీసుకోండి, మాకు రావాల్సిన బాధ్యతలు రావాల్సిన 4,000 కోట్ల రూపాయలు వెంటనే చెల్లించేలాగా ప్రభుత్వం చర్యలు తీసుకోవాలి. మీ ధోరణి అంటే అగ్రిగోల్డ్ బాధితులు పట్ల ప్రభుత్వ ధోరణి ఇలా ఉండేటైతే మేము కూడా మళ్ళీ రోడ్డు మీదకి వచ్చి చేయాల్సిన పరిస్థితి. ఇప్పటికే చాలామంది కరోనా బాధితులు చనిపోతున్నారు. అయినా మేము తెగిడిచి ఉద్యమాలు, మా డబ్బులు ఎంతో చిన్న చిరు వ్యాపారులు, రోజువారీ కూలీల దగ్గర తీసుకొచ్చి కట్టించామనే బాధతో, ఆ భయంతో వాళ్ళ ఇంట్లో కార్యక్రమాలకు, పిల్లలు పెళ్లిళ్ళు కొన్న దాచుకున్న డబ్బులు కూడా మేము తిరిగి ఇప్పించలేని పరిస్థితిలో మేము మళ్ళీ అవసరమైతే రోడ్డు మీదకి వచ్చి సావడానికి సిద్ధంగానే ఉన్నాం. ఈ ప్రభుత్వం ఇలా మొండి వైఖరి చేసేట్లయితే మళ్ళీ మేము వచ్చి ఉద్యమాలు, నిరాహార దీక్షలు, ఆమరణ నిరాహార దీక్షలు అవసరమైతే సావడానికి కూడా మేము ముందుకే ఉంటాం తప్పితే వెనకడుగు వేసే పరిస్థితి లేదు. కాబట్టి జగన్మోహన్ గారు వెంటనే మాకు ఇప్పించాలని ఆయన వాగ్దానం చేసిన, మన ప్రభుత్వం వచ్చిన వెంటనే 6 నెలల్లోపు అగ్రిగోల్డ్ బాధితులు ఆంధ్రప్రదేశ్లో ఎంతమంది ఉంటే అంతమందికి వడ్డీతో సహా చెల్లిస్తామంటున్నారు అని ప్రమాణం చేస్తున్నారు. ఆ ప్రమాణం నెరవేర్చాల్సిందిగా కోరుతున్నాం. రాష్ట్ర ముఖ్యమంత్రి గారు జగన్మోహన్ రెడ్డి గారికి నమస్కారం. అయ్యా, మరి 6 సంవత్సరాల నుంచి మేము అగ్రిగోల్డ్ కట్టి ఎంతో బాధలు పడుతున్నాం. మరి కష్టపడి పనిచేసి
అలాగే అనేక చోట్ల అనేక మందితో కట్టించాం మేము అగ్రిగోల్డ్. నేను ప్రత్యేకించి 1,20,00,000 కట్టించాను. అయితే కట్టిన వారు ఎంతో ఇళ్ల మీదకి వచ్చి దాడి చేస్తున్నారు, ఎన్నో బాధలు పెడుతున్నారు. అయ్యా, మాకు ఉన్న నమ్మకం ఏంటంటే గత ప్రభుత్వం ఉండగా టీడీపీ ప్రభుత్వం ఉండగా 300 మంది పైగా ఆత్మహత్య చేసి చనిపోయారు. నిజంగా అదే ప్రభుత్వం స్పందించి న్యాయం చేసేటట్టయితే అన్ని మరణాలు ఉండేవి కాదు. అయ్యా, ఒక్క మాట మీరు గమనించండి. దరిదాపుగా మీరు మరి అనేక జిల్లాలు, దరిదాపు 13 జిల్లాలు కూడా పాదయాత్ర చేశారు. పాదయాత్ర చేసినప్పుడు అనేక మంది అగ్రిగోల్డ్ కస్టమర్స్, ఏజెంట్స్ కూడా వచ్చి మీకు మరపెట్టినప్పుడు మీరు చెప్పిన మాట ఒకసారి జ్ఞాపకం చేసుకోండి. కానీ ఏంటంటే మీరు దేవుని బిడ్డ, మీరు తప్పు చేసేవారు కదా, మడం చెప్పరు మాట, మరి ఆడిన మాట నెరవేరుస్తారు, మాట తప్పరు మడం చెప్పరు అనే పేరు మీకు ఉందయ్యా. కాబట్టి మీరు చేసిన వాగ్దానం ఏంటంటే, నేను అధికారానికి వచ్చిన తర్వాత మన ప్రభుత్వం వచ్చిన వెంటనే మరి 3 నెలల్లోపు మీకు 1,150 కోట్లు ఇస్తాను, తర్వాత 6 నెలలు లోపు మిగతా మొత్తం ఇస్తానని చెప్పారయ్యా. ఒకసారి మీరు చేసిన వాగ్దానం జ్ఞాపకం చేసుకోండి. అంతేకాదయ్యా, మీరైనా సంధించిపోతే, మీరైనా మాకు న్యాయం చేయకపోతే మరి టీడీపీ ప్రభుత్వం ఉండగా ఎంతమంది అయితే చనిపోయారో ఇంకా అంతగానే ఎక్కువ మంది చనిపోవటానికి ముందుకు వస్తున్నారు. కారణం ఏంటంటే ఎంతో బాధ, ఎంతో వేదన. అడిగిన వారికి మేము సమాధానం చెప్పలేకపోతున్నాం. మా ఇళ్ళకి వచ్చి పోట్లాడుతున్నారు, మా మీద పోలీసు ఉప్పొచ్చి పెడుతున్నారయ్యా. కాబట్టి మేము కోరింది ఏంటంటే న్యాయమైన కొడుతున్నాం. కానీ ఏంటంటే మాకేదో రాయితీలు ఇమ్మని అడగట్లేదు, లేక మాకేదో మరి ఇళ్ల స్థలాలు ఇమ్మని అడగట్లేదు. కానీ మేము కట్టిన డబ్బు మరి వాస్తవంగా చూస్తే ఏ పాటికి 2018కే డబుల్ అయిపోద్ది. అయితే డబుల్ కూడా ఇమ్మని అడగట్లేదు అయ్యా. మేము కట్టింది మాత్రమే మాకు ఇమ్మని అడుగుతున్నాం అయ్యా. మా యందు దయవించి మా ప్రాణాలు మరి మేము బ్రతకాలంటే, మేము బ్రతికి బట్ట కట్టాలంటే మీరు చేయవలసింది ఏంటంటే మా డబ్బు అయ్యా మాకు ఇప్పించాలని, మా డబ్బు మాకు ఇచ్చి మీరు పుణ్యం కట్టుకోవాలని, మీ కుటుంబానికి ఆ యొక్క దేవుని ఆశీస్సులు ఉండాలని మీకు పదే మరి మనం చేస్తూ ప్రార్థన చేస్తున్నామయ్యా. మీరు మా డబ్బు మాకు ఇస్తే మీరు మా ఊరికి ఇచ్చినట్టని మేము భావిస్తాం. కాబట్టి దయవించి మాకు న్యాయం తీర్చి అనేక మంది ఆత్మహత్య చేసుకోకుండా అనేక మంది మరి ఈ భూమి మీద బ్రతికి బట్ట కట్టాలని మీరు సహాయం చేయండి అయ్యా. అంతకు మించి మిమ్మల్ని ఏం కోరట్లేదు, అంతకు మించి మిమ్మల్ని మేము ఏం అడగట్లేదయ్యా. కాబట్టి మా యందు దయవించి మా డబ్బులు మాకు ఇప్పిస్తారని చెప్పి మీకు పదే నమస్కారం చేస్తూ అయ్యా ముగిస్తున్నాం. అయ్యా, మీకు ముఖ్యమంత్రి గారు మీకు వందనాలు.